너만 보여 주혁진 씨입니다. 안녕하세요. 반갑습니다. 수혁진입니다. 외로운 사람들, 재미없는 사람들, 느낌 따라 모여봐. Want to follow me, follow me. 신나는 춤을 섹시한 춤을 follow me. 니들의 몸을 실어봐. 끈적이는 시선이 내 몸을 감싸올 때가 런웨이 모델처럼 화려하게 빛이 나는 너. 느낌만 있다 믿음을 따라 빛을 따라 너만을 위한 멋진 느낌 아닐까. 느낌 아닐까 믿음을 따라 빛을 따라 느낌 아닐까. 자, 우리 경사분들 어디 보자. 오예. 오, 경사. 조명이 감싸와 웃는 매력 사랑이 시들어도 외로운 사람들 재미없는 사람들 느낌 따라 모여봐. Come on follow me 신나는 춤을 섹시한 춤을 follow me 믿음의 몸을 실어봐. 끈적이는 시선이 내 몸을 감싸올 때가 런웨이 모델처럼 화려하게 빛이 나는 너. 느낌만 있다 눈에 따라 타오르는 너만을 위한 유혹 오늘 밤의 댄스. 느낌만 있다 너만을 위한 사랑의 키스. 느낌 아닐까 느낌 아닐까 느낌 아닐까. 감사합니다. 네, 정식으로 인사 먼저 드리도록 하겠습니다. 물 감사합니다. 감사합니다. 일단 인사 먼저 할게요. 죄송합니다. 여러분들의 미스터 츄 입술 위에 츄 달콤하게 츄 수혁진입니다. 반갑습니다. 와, 이게 좌우 막 저 멀리 다 계시는구나. 저쪽 분들 안녕하세요. 안녕하세요. 네, 뒤에 분들도 안녕하시고 우측 분들도 안녕하세요. 공교롭게도 또 제가 마지막 순서가 돼가지고 일단 혹시 몰라서 노래를 많이 챙겨왔어요. 일단 큐시트 상에는 4개인데 뭐 4개가 5개가 될지 뭐 6개가 될지 7개가 될지는 잘 모르겠습니다만 여러분들이 많이 즐겨주시면은 최대한 가져온 거 탈탈 다 털어서 서울로 가겠습니다.
이렇게 2016 경산 자인 단오제 이렇게 초대해 주셔서 너무너무 감사드리고 3일 중에 오늘이 마지막 날이죠. 마지막 날이면 여러분들 어떻게 노셔야 돼요? 그렇죠, 신나게 노셔야 되죠. 집에 안 가신다고요? 저는 가야 돼요. 네, 물 한 잔만 먹어볼게요. 아니 자꾸 남자 목소리가 꽃에 물 준다고 하니까 흘려버렸네요. 감사합니다. 네, 다음 곡으로 또 신나는 노래 들려드릴 텐데 서른도 선배님의 보고 싶다 내 사랑이라는 노래를 가져와봤습니다. 신나는 노래니까 같이 즐겨주세요. 알겠죠? 댄스 버전 나와주시고요. 확실히 야외가 너무 좋다. 음악 주세요. 가로등 불빛이 꺾어가는 경산의 밤 이 마을 추억에 젖은 채 이 거리를 걸어가고 눈물이 앞을 가리네. 잠길 수 없는 그 세월 돌아올 수 없는 그 여자 우연히 어디서라도 꼭 한 번 보고 싶은 그때 그 여자. 밤 깊어가는데 외로워 너무 외로워. 싶다 내 사랑아. 화려한 불빛이 쏟아지는 단호의 밤 닮고 숨기는 이 마을 추억에 젖은 채 이 거리를 걸어가도 눈물이 앞을 가리네. 돌아올 수 없는 그 세월 돌아볼 수 없는 그 여자 우연히 어디서라도 꼭 한 번 보고 싶은 그때 그 여자. 밤 깊어가는데 외로워 너무 외로워. 또 어떻게 신나세요? 아, 감사합니다. 이게 야외에서 행사를 하는 게 지금 거의 한 달 만이어가지고 지금 굉장히 미쳐 날뛰고 있고 지금 너무 흥분돼서 미치겠는데 저만 이렇게 신나는 거 아니죠? 우리 경산 시민분들도 지금 같이 신나시죠? 아, 감사합니다.
이 단오가 대한민국의 4대 명절인 거 아시죠? 뭐뭐 있으세요? 뭐뭐 있어요? 말해보세요. 4대 명절 뭐뭐 있어요? 설, 추석, 정월대보름 아니에요? 에? 추석진 아니에요? 단오 또 하나가 뭐예요? 에? 아 이거를 대부분 추석진 아니라니까요. 대부분 모르시더라고요. 한식. 네, 이 먹는 한식이 아니라 그 차가운 음식을 먹는 날이에요. 이렇게 제사도 지내고. 똑똑하죠? 네, 생각보다 똑똑해요, 제가. 네, 또 국가무형 문화재고요, 이 단오제가. 아, 너무 신나는데 어떡하지? 다음 노래로 제가 따끈따끈하게 신곡이 나왔거든요. 노래 제목이 뭔지 아세요? 뒤에 분들은 잘 보이세요? 제 말 들리세요? 너무 가만히 계셔가지고 네, 같이 즐겨주시면 너무너무 좋을 텐데. 근데 이게 펜스 같은 거나 이제 그런 게 없으니까 다치시면 안 돼요. 알겠죠? 네, 막 너무 막 뛰시다가 발 접질리지 마시고. 네, 엎어치나 매치나라는 노래인데 뭐 가사 내용이 대충 이렇습니다. 엎어치나 매치나 매 한 가지인데 뭐 너무 아등바등 하면서 살지 말자. 어차피 우리는 빈손으로 태어난 거다. 이런 가사말을 담고 있습니다. 우리 누나 형님들이 좋아해 주실 만한 그런 멜로디랑 노래니까 같이 즐겨주시고 이 노래를 들어보시고 이 노래가 잘 될 것 같다. 이건 좀 아쉽다. 이런 한번 심사평을 준비해 주시면 감사하겠습니다. 알겠죠? 알겠죠? 이제 음악 주세요. 박수! 인생이란 그놈에게 물어본다면 뭐라고 대답할까요? 어디서 왔다가 어디로 가는지 그놈도 그 길을 모른다. 세상은 뻘쭘하게 서 있지 않아. 저만큼 도망가자. 엎어치나 내치나 내 한가지인데 아등바등 살 것도 없더라. 가진 게 없다고 지죽지 마라. 어차피 빈손인 것을. 여러분 어떻게 이 노래 잘 될 것 같으세요? 이 노래 좋아요? 잘 될 것 같으면 소리 한번 질러주세요. 감사합니다. 인생이란 그놈은 속도 참 좋다. 밥도 지고 보지를 않네. 따라가는 게 인생이라고 그놈도 안타를 못 부린다네. 세상은 뻘쭘하게 서 있지 않아. 저만큼 도망가자.
이 노래 어떤 거 같으세요? 좋아요. 엄지척이에요. 아, 멘트를 짧게 해야 된대요. 멘트를 짧게 하고 노래를 하나 더 할게요. 그러면. 엎어치나 매치나 많이 많이 사랑해 주세요. 많이 많이 들어주세요. 감사합니다. 다음 곡으로 제가 여러분들께 문제를 한번 드릴게요. 연애는 선택이에요, 필수예요? 연애는 필수고 결혼은 선택이에요, 필수예요? 결혼은 선택. 우리 누나가 제일 먼저 얘기했어요. 제일 빠르게 얘기했어요. 결혼은 선택이고 우리 경산 장인 단오제를 내년에도 내후년에도 사랑해 주시는 건 선택이에요, 필수예요? 필수죠. 음악 주세요. 한번은 파티 한 번은 파티 한 번은 파티 한 번은 파티 한 번은 파티 무엇을 그려야 할지 고민하고 방황하는 시간이 없다면 거짓말이지. 말은 뭐해 쏟아살처럼 삶도 지나갔지만 추억에 눈이 부시면서도 슬펐던 행복이여. 진짜 숨을 뛰는 대로 가면 돼. 이게 더 이상 슬픔이여. 왔다가 한 번의 인생아. 연애는 필수 결혼은 선택. 숨을 뛰는 대로 가면 돼. 눈물은 이별의 거품일 뿐이야. 다가온 사랑 두렵지 않아. 자, 제가 아모르 파티 하면 여러분들도 같이 아모르 파티 하시는 거예요. 알겠죠? 오케이. 아모르 파티 아모르 파티 더 크게 아모르 파티 아모르 파티 아모르 파티 아모르 파티 아모르 파티 나이는 숫자 말이 진짜 가슴이 뛰는 대로 가면 돼. 이젠 더 이상 슬픔이 아니야. 왔다가 한 번의 인생아. 연애는 필수 결혼은 선택. 가슴이 뛰는 대로 가면 돼. 눈물은 이별의 거품일 뿐이야. 다가올 사랑 두렵지 않아. 감사합니다. 잠깐만요. 숨 좀 쉴게요. 숨이 안 차가지고. 어떻게 좀 신나세요? 네. 아이고. 엥 뭐라고요? 잘 안 들려가지고 엥 뭐라고요?
얘는 왜 나왔지? 안에 있었는데. 물 한 잔만 먹어보도록 할게요. 앵콜을 하나밖에 못할 것 같습니다. 예. 오늘 즐거우셨어요? 이렇게 마지막까지 자리 지켜주시고 즐겨주셔서 진심으로 감사드리고, 이 경산에서의 추억이 잊지 못할 추억이 될 것 같고, 이 행복한 무대 세워주셔서 너무너무 감사합니다. 우리 아침부터 고생하신 제작진 여러분들께 박수 한번 주세요. 그리고 아침부터 고생한 본인한테 박수 한번 주세요. 감사합니다. 댄서분들 올라와 주시고요. 자켓을 벗어도 될까요? 네. 하여튼 벗는 거 참 좋아해요, 진짜. 지금 무대에서 잘생겼어요? 가까이서 보면 더 잘생겼는데 어떻게 내려가도 될까요? 오늘 자크도 안 풀리네. 잠시만요, 이거 자크를 올리겠습니다. 아이고, 이 무대에서 여러분들 웃는 모습이 얼마나 예쁜지 몰라요? 항상 웃는 일만 가득하시길 바랄게요. 알겠죠? 네, 음악 주세요. 경산에서 여러분들 행복한 밤 되시고 즐거운 일만 가득하시고 항상 건강하세요. 알겠죠? 감사합니다. 여러분들 앉아서 즐기실 거예요?
마지막 다 같이 소리 질러. 내용이 불타는 거리 가놓은 불빛 아래서 그 언젠가 만났던 너와 나 지금 무엇을 할까 생각이 잠기면 하염없이 그날이 그리워지네. 불타는 눈동자 목마른 그 입술 오늘도 잠이 들고 이대로 여인 너만을 사랑해 황홀한 그 한마디 지금은 지나갔어 내 곁에 돌아간다. 나는 평생 영원히 사랑할 거야. 나는 평생 영원히 사랑할 거야. 나는 여러분 영원히 사랑할 거야. 지금까지 지역진이었습니다. 항상 건강하시고 행복하세요. 집에 조심히 들어가세요. 감사합니다.